ไก่ขัว ไก่ขัวทุกคน บ่วงนี้บ่สดเนาะ มันบ่อยากคักปานใด บ่ถึงใจ มันบ่ถึงใจ โธ่ เพราะมันแซ่บมันนัว อ่ะ สบายดีเอฟซีเบิดสุผู้สุคนเนาะ ต้อนรับเข้าสู่ช่องพัดจิตคนหากินเช่นเก่าเช่นเคยทุกคนเอ้ย แลงมื้อนี้กันนายพรานก็สิออกละแลงเนาะ หลังจากที่ว่ามาแต่ตาคืนนี่ก็นอนสลบสลายทุกคนเอ้ย เพิ่งพากันตื่นเนาะทีมงานเฮา ไปแต่ตาคืนนี่ก็หมานอยู่ดอก พอได้อยู่ได้กินเนาะ หมานอันแมงแคงแลบนะ มาเฮ็ดอยู่ครัวกินแล้ว แล้วก็โอ้ย นอนสลบสลายทุกคนเอ้ย ไปคืนนี่ก็จนตี 2 ตี 3 ได้ จั่งได้พักได้ผ่อนนะ แลงมื้อนี้ก็สิจั่งใดแหละ ออกด้านแลงเนาะ เลาะไปตามอันซอมภูซอมผานี่แหละทุกคนเอ้ย เพื่อว่าโชคว่าหมานนะ เฮาได้ออกมาแล้ว ช่วงนี้ก็หน้าฝนแหน่ บ่จักว่าเฮาสิเลาะได้เฮิงปานใดนะ ถ้าว่าฝนตกนี่เฮาก็เลาะยากหั้นแหละทุกคน หากินยากถ้าฝนตกเนาะ มื้อนี้ก็คือสิได้แดดแหน่ จักสิจั่งใดแหละ พุ้นแหละสิเลาะตามอันหัวภู มื้อนี้ไปทางภูยอทุกคน เปลี่ยนเส้นทางแหน่ มาแต่ละเที่ยวนี่ส่วนใหญ่เฮาสิเน้นภูอะเหล่า แล้วก็ภูมันเนาะ หรือว่าจ่ายสาวต่อยบ่าวเฮียง มาเที่ยวนี้สิลองเปลี่ยนทำเลหากินเบิ่ง อ่ะ สิเป็นจั่งใด ไปลุ้นนำกัน ว่าเฮาสิพ้ออิหยังแหน่เนาะ หรือสิโชคสิหมานก็ติดตามไปนำกันหั้นแหละทุกคน ไป ภูยอนี่เป็นภูที่ใกล้เถียงเฮาที่สุดเนาะ ในบรรดาสามสี่หน่วยภูแถวนี้นะ เฮามาแต่ละเที่ยวนี่ก็นายพรานบ่ค่อยได้อันขึ้นมาหาล่าดอกเนาะ มาเที่ยวนี่แหละสิลองไปเบิ่ง เพราะว่ามันหมากบกมันก็มีน้อย มีอยู่ แต่ว่าอันบ่หลายคือทางภูอะเหล่าเนาะ ส่วนว่าอันหน่อไม้นี่ก็ยังพอมีหลายอยู่ ตัวนี้ก็ได้ ถ้าว่ายามหน่อไม้นี่ก็ยังอันเห็นร่องรอยบักเวอเล่นอยู่แถวนี้ มื้อนี้สิขึ้นไปส่องเบิ่งสิเป็นจั่งใด เฮิงแล้วบ่ได้ขึ้น เป็นภูดินแดงเด้ ภูดินแดงแก้มหินเนาะ ขึ้นไปเทิงๆ พุ้น จั่งสิค่อยมีหินหลาย หลายกว่าหมู่แม่นหน่อเพกหน่อโจดเนาะ ในบริเวณภูหน่วยนี้นะ มันเป็นกึ่งภูกึ่งด่านแหละ อยู่เทิงหลังสิเป็นด่านกว้างใหญ่นะ ตามจ่ายนี่ก็ส่วนใหญ่ก็สิมีแต่ดอกกระเจียวหลายกว่าเนาะ พุ้นนี่ ยามดอกกระเจียวนี่บานหุ่งในแถวนี้ ขึ้นตามทางบักซองหางขึ้นได้นี่ เบิ่งตินี่ นี่แหละ ซองหางก็เที่ยวป่องนี่แหละทุกคน หินพักนี่ความสูง โอ้ มันยวงขึ้นยวงลงได้สบายทุกคน ยอมรับมันอีหลี เฮานี่สิปีนขึ้นก็เทิงยาก อุ๊บ นี่ มันยวงผักหินผักนี่ลง ในเที่ยวก่อนหั่นลาบภาพเลยมันเที่ยว อ่ะ บัดนี้ วิดหลังเลยทุกคนเอ้ย ก็ถือว่าบ่สูงพอปานใดนะ ภูหน่วยนี่ ล่องภูอาเหล่าเนาะ ล่องหน้าผาสาวต่อยบ่าวเฮียง ภูหน่วยนี่ก็มีแต่อันนั้นสัญญาณโทรทุกคน สัญญาณอินเทอร์เน็ตนี่บ่ฮอดเนาะ ถือว่ายังสูงบ่พอ สูงบ่เท่าอันนั้นหน้าผาสาวต่อยบ่าวเฮียงนะ แต่ว่าเฮาโทรเบอร์โทรหยังอะพอได้ ออกมาบ่ได้พอข้าวทุกคนเอ้ย ฝนมาแล้วบาดนี้ บ่จักฝนจักลมนะ เอ้ย ไปต่อบ่ได้อีกแล้ว ฮู้ รีบจ้าวลงแต่ภู ฮู้ จักฝนจักลมบาดนี้ มาแล้ว มาแล้ว อยากคักบาดนี้ บ่ทันได้ลัดอิหยังพอมากมายนะ ฝนมาก่อน โอ้ หลบไปหลบมาทุกคน เปียกปอนไปเบิดเลย เอาไปเอามาก็จนค่ำจนมืดบาดนี้ คือสิบ่ได้ไปลัดต่ออีกแล้วแลงนี้ มีแต่ว่าสิงูขึ้นทับนั่นแหละ เปียกไปเบิดเลยเด้ ถ้าว่าฝนบ่ตกมื้อแลงจั่งสิไปหานั่งห้างทุกคน ไปหาพกบกๆ เนาะ โอ้ย ย้านคักเด้ จักฝนจักลมแฮงขนาดบางหนึ่งนี่ ย้านง่าไม้ง่าตอกกันแหละ ย้านมันหักใส่หัว กับบ่มาเลย โอ้ย อันตรายเด้ทุกคนเอ้ย อ่ะ มื้อแลงจั่งว่ากันใหม่ทุกคน เออ ไปหานั่งห้างมื้อแลงนี่ โอ้ น้ำห้องเถียงเฮาขุ่นไปเบิดเลย เออ คราวเดียวเลยฝนนี่ โอ้ย มาแล้วบ่ บ่มาจั่งใด๋ เดี๋ยวฝนกับลมมาบาดเดียว อันนั้นป้ายไม้จนติดกัน แล่นลงมาแต่จ่ายพุ่นก็พอแฮง ข้อยก็แล่นพอข้อย โอ้ จนตาตีตาลาน ว่าจนมันพิลึกจนมันชิวมันถีบ ใช่แล้วท่านแม่ทัพเพิ่น ดูนี่ บ่ เออ เพิ่นว่าเพิ่นมาก่อนคน เออ ไคดอก เออ เออ เฮานี่ติเปียกไปเบิดนี่ โอ้ เปียกหมดเลยสิ พี่ บ่ฮู้ อยู่ไส อยู่จ่ายธรรมเปะนี่ โอ้ เบิ่ง มันหลุดอยู่อันนั้นด้านนอก หั่นค่อยก็ไต่อันนั้น น้ำอันนั้นลงฮอดจ่ายนี่ อยู่พี่เตะทีบอยู่ โอ้ โอ้ เห็นมันครบอยู่บก ห่านมันไปกินหมากบกต้นใหญ่หั่น หมากบกต้นใหญ่อยู่ในอันนี้ข้างห้วยนี่ดิ ไปทำหั่น โอ้ ยังเหลืออยู่บ่บกบก บกบกหั่นยังบกบก ห้วย ไปนั่งไปได้มื้อแลงนี่ เออ หั่นได้ว่าสิไปไต่ตาไป เออ มื้อแลง ผูกอู้โลด คันฝนตกแบบเล่นเขาทำแล้ว แม่น เอ้า ทุกคนนะ มีแต่ว่ามื้อแลงจั่งค่อยว่ากันใหม่นะ คันฝนบ่ตก ดวงบ่ดีแหละ ฝนตกลัดทางมื้อนี้ โอ้โห อ่ะ บาดนี้ได้เวลานาทีแล้ว ตอนนี้กะเวลา 2 ทุ่มกว่าๆ แล้วนะ ายพรานเฮาแต่ละคนนี่กะกะเกียมเนาะ สิออกไต่ตา ส่วนว่านายพรานเองนี่กะสิออกเดี่ยวมื้อนี้ นายพรานลุงนี่ไปกับแม่ทัพกุ้งบ่ แม่น ไปทางใดแหละ พุ้นแหละ ทางจ่ายด้านบกพุ้น ไปส่ำอยากนอนเนาะ ส่ำเฮาอยากนอน เทื่อว่าโชคว่าหมาน เออ เป็นเทื่อมันติดมือติดตีนให้ก็มี เพราะว่า นอนอยู่ เพราะว่ามื้อนี้ก็เป็นคืนสุดท้ายแล้วเนาะ แม่น เออ มื้ออื่นเฮาก็กลับบ้าน แม่นแล้ว ส่วนนายพรานเองก็พุ้นแหละสิลุยเดี่ยวไปผากกระถินเบื้องนั้นเนาะ จักสิจังใดแหละ อยากไปเบิ่งที่ว่าอันบักเวิร์กมันขบบักบก คือในคืนก่อนนะ เฮาไปเฮาพ้อเฮาบ่ได้ทับนะ ยังติดใจทางนั้นเนาะ สิลองไปเบิ่งจักสิจังใดล่ะมื้อนี้ ไป มีแต่ว่าไปเบิ่งไปชมนำกันหั้นแหละ ว่าสิมีเหตุการณ์อิหยังเนาะ เฮาออกมาค่ำคืนนี่กะบรรยากาศกะยังสีครึมๆ คือเก่าทุกคน ฟ้าฝนนี่กะบ่ฮู้มื้อใดว่ามันสิตกลงมานะ ถ้าว่ามันตกลงมานี่กะจบเพคือเก่าแหละทุกคน เฮากะสิได้หลบขึ้นทับคือเก่า เพราะว่าในฟากน้ำเบื้องนั้นมันบ่มีถ้ำอยู่ใด บ่ทนแล้วสินั่งหนาวอยู่ก็อยู่บ่เป็นทุกคน ดีแน่แต่ฝนตกบ่เหิงนะหว่างแลงนี่ กะซั้นเฮากะข้ามมาแต่ตาพังนี่บ่ได้ดอกเนาะ ตกแฮงอยู่ แฮงแต่ว่ามันบ่เหิง ลมแฮงกว่าฝนนะหว่างแลงนี่ นี่แหละ เลาะเลียบตุงอันต้นหมากบกนั่นแหละทุกคนเอ้ย นี่ เพื่อว่าอันมันมาขบก็เป็นได้เด้ คืนนี้น่าเสียดายอีหลี มันหกคืนนี้ เขาทับน้ำก็บ่ทัน มันออกก่อน มันได้ยินรหัส มิดอิมซิมทุกคนเอ้ย แม้แต่ร่องรอยยังบ่เห็นนะ บางแลงนี่ฝนตกหลางมาแน่นะ บ่ฮู้ว่ามันสิไปหาซอกกินแถวใด ไก่ขัว ไก่ขัวทุกคน เห็นนอนตัวเดียวได้ นั่นๆๆๆๆ หมานจนได้ทุกคนเอ้ย คิดว่าสิบ่พ้อหยังเลย หมานของแซ่บซ้ำเนาะ ของกินหายากได้ทุกคนเอ้ย นายพรานเห็นตัวเดียวนะ เป็นไก่แม่สาว ไก่ขัวเนาะ มันก็น่าสิมีหมู่มันหั้นแหละแถวนี้เนาะ ปกติแล้วมันก็บ่ค่อยนอนตัวเดียวดอก อันไก่ประเภทนี้นะ อย่างขี้ร้ายก็มีสามสี่โตนั่นแหละ แต่ก่อนอื่นก็มาเบิ่งอันผลงานของเฮาก่อนทุกคน จักหน่อยเฮาจั่งสิย่างซอกหาหมู่มันนะ บ่แน่นะ มันอาจสิมีหลายโตทุกคน อ่ะ มาเบิ่ง นี่เด้ ก็ยังบ่เต็มโซดดอกเนาะ เป็นไก่แม่ ไก่ประเภทนี้ก็ ถ้าว่าไก่ผู้นี่สิมีสีสันสวยงามได๋ ต่างจากตัวแม่ ตัวแม่นี่ก็สิบ่งามปานใดเนาะ ออกสีลายๆ แนวนี้แหละตัวแม่ อันนี้ยังเป็นแม่สาวอยู่ ยังโตบ่เต็มวัย เว้าง่ายๆ ซั่นซะ ขาก็สีแดงคือกันหั้นแหละเนาะ แต่ว่าตัวผู้สิมีเดือยโค้งงาม มีหอน มีขน โอ้ย สีสันสวยงามขนาดตัวผู้นี่เนาะ อ่ะ ถือว่าหมานแล้วแหละ ไป บาดนี้ มีแต่ว่าเฮาสิซอกหาหมู่มันนะ สิได้หิ้วเอาแล้วแหละทุกคนเอ้ย เป้ก็บ่ได้ถือมามื้อนี้ อ่ะ ดีกว่าบ่หมานทุกคน หิ้วก็หิ้วแหละ ไปซอกหาหมู่มันต่อนะ บ่ว่าติสินอนตัวเดียวเนาะ หมู่มันเขาได้เบิดบ่เด้ บ่เห็นได้ทุกคนเอ้ย ปกติแล้วนี่นอนเป็นกลุ่มเนาะ ไก่ประเภทนี้มันมักนอนกลางทางดอกเนาะ เป็นทางเก่าบ่ มันมักนอนเนาะ ถ้าบ่อนฮกนี่มันก็บ่มักนอน หานอนแต่เป็นแป้นค้อนต่ำๆ ดอก บ่เห็นเนาะ คิดว่าสิหมานหลายโตได้ สงสัยเขาได้เบิดแล้วแหละหมู่มันเนาะ เพราะว่าไก่อันนี้หั่นมันบ่ลักดอก ถ้าว่านอนสี่โตนี่ส่วนใหญ่ก็สิได้เบิดนะ หรือว่านอนห้าโตก็ได้เบิด เพราะว่าเสียงกระบังแตกนี่มันบ่ได้ปบไก่อันนี้เนาะ มันก็นอนต่ำแน่นะ ฮะ ตัวหนึ่งก็เอาแหละทุกคนเอ้ย พอได้ปั่นเช้ามื้ออื่นนะ ก่อนกลับบ้าน ถือว่ากะไก่ขัวนี่หากินยากพอสมควรได้เนาะ รสชาติก็แซ่บ ซุมื้อนี้มันกะนับมื้อนับสิสูญพันธุ์แล้วแหละ เพราะว่านายพรานก็หลาย เว้าง่ายๆ ผู้คนก็หลายมาหาอยู่หากิน ถ้าว่ามันนอนกะนอนบ่ฮก นอนแปน นอนกลางทางเพิ่นนี่ นายพรานเขาพ้อกะ ส่วนใหญ่เขาก็สิได้เบิดนะ มันกะสูญพันธุ์ไวเนาะ ไก่ประเภทนี้ ไป บาดนี้เลาะกลับทาบเฮา แล้วกะสัตว์ใหญ่สัตว์น้อยกะมีแต่ลุ้นนำทีมงานเฮาหั่นแหละ เพราะว่านายพรานลุงเฮานี่กะไปกับอันแม่ทัพกุ้งนะ เพิ่นกะน่าสิหมานเนาะ มีแต่ว่าไปลุ้นนำกัน นำทางกลับบ้านพู้นแหละ ไป แล้วทุกคนเอ้ย มื้อหนึ่งนี่แม่งลังน้ำได้ ทับน้ำบ่ทัน มันหกนะ ถ่วงตืดตืดตืด แล่นลงลุ่มเลย น่าเสียดายคัก ใกล้ๆ กันหนึ่งกับนายพราน นายพรานแนมบ่เห็นนะ พอดีมันตื่นแล่นลงจ่ายเลย มันหกแน่ ส่วนน้ำบ่ทัน อ่ะ บ่เป็นหยัง คิดว่าสิมานอันส่งทางกับทับได้ นิดเดียว ทับนำบ่ทันนะ ไป เลาะขึ้นทับคือเก่า โอ้ย การ มาฮอดห้างฮอดเที่ยงแล้วทุกคนเอ้ย นายพรานลุงกับแม่ทัพกุ้งนี่ก็คือสิมาแล้ว เห็นแต่เกิบนี่ พู้นเด้ นอนสลบสลาย จักแม่นพวกเพิ่นมานอีหยังได้แหละ คือสิเพลียคัก นอนบ่มีตีงเลย เอ้า ฮะ นายพรานก็สิพักผ่อนคือกันแหละ มีแต่ว่าแจ้งหูแจ้งตาพู้นแหละ จั่งค่อยว่ากันใหม่เนาะ เพลียแฮงหลาย โอ้ย ต้อนรับสู่เช้าวันใหม่ ทีมงานเฮากะตื่นแต่ดึกแล้วแหละ แต่ว่านายพรานตื่นนำหลังนะ เพลียแฮง พรานกุ้งกะกำลังสิแต่งอยู่ครัวกิน กะไก่ที่เฮาได้มาอันคืนนี้หั่นแหละเนาะ จักเพิ่นสิเฮ็ดจั่งใดก็บ่ฮู้ สิเฮ็ดลาบก็สุดเพิ่น สิเฮ็ดแกงก็สุดเพิ่นนะ ตามใจเพิ่นมัก เฮ็ดจั่งใดกิน ของกินเฮา พรานกุ้งว่าสิเฮ็ดลาบเอา เออ ลาบมันแหละแซ่บ เออ ของแซ่บได้ หายากแน่ได้แม่งอันนี้ ประเภทไก่คั่วนี่ ลาบนี่มันซี้นมันอยากออกส้มๆ หอมๆ แม่น แซ่บ เพิ่นนี่ พรานกุ้งเพิ่นกำลังลงมือเด้ เพิ่นคั่วไก่ ได้ออกแนวนี่แล้วก็สิเฮ็ดจั่งใดล่ะนายพราน สิย่างเอา ย่างจั่งสิมาซอยแล้วก็ลาบเอา คัก พรานทองลาวล้วนได้ พรานทอง โอ้ ล้วนบ่ ล้วนแบบนั้นก็ได้ แต่ว่ามันง่ายกว่าเนาะ แม่น แต่มันสิบ่หอมเท่าตัวนี้เด้ ตัวนี้มันสิหอม เฮาย่างเด้ แม่น หอมถ่านไฟหั้นแหละ กลิ่นถ่านไฟ ได้ของกินดีแล้ว เฮาต้องเฮ็ดให้มันถึงเมนูได๋ เฮ็ดคัก ๆ เพื่อสิได้กินนี่ โอ้ย โอ้ย แม่น เออ ส่ำหนึ่งบ่ได้กินบ่ได้นี่แม่งอันนี้นี่ ปีนี้ก็ โอ้ย ได้กินสองสามเทื่อแล้วแหละปีนี้ เออ มันหายากแน่ ประเภทไก่คั่ว กันว่าไก่ป่ายังว่าพอหาได้กินง่ายๆ แน่เนาะ แม่น ส่ำหนึ่งบ่ได้เห็นมันได้ไก่นี่ เออ เบิ่งติซี้นมัน ขาวโอโซะเลย คือว่าแหละเนาะ ของกินนี่ ของแซ่บขึ้นกับผู้มักทุกคนเอ้ย บางคนนี่ก็ล้วน บางคนนี่ก็ปิ้ง แต่บางคนนี่ก็ว่าได้ไก่คั่วแนวนี่ก็มาเพียเพิ่นว่า เออ บางคนก็อ่อมโป หลายคนมักได๋ อ่อมโปก็ได้ แต่ว่านายพรานเองนี่ก็ โอ้ มันเหม็นขี้ไก่โปแหละ แต่ว่าเพิ่นเว้าว่าหอม โอ้ย สำหรับนายพรานนี่บ่มักเด้อ โอ้ คัก เออ เนาะ มาเพียหนึ่ง มาเพียไก่คั่ว เพิ่นว่า อยากเหม็นขี้ไก่โปแหละ ผู้เพิ่นว่าหอม โอ้ แต่ว่านายพรานนี่เอานำบ่ได้ทุกคน ผักส่วนกระดูกนี่กะ เพิ่นสิพักต้ม ต้มซดน้ำรองคอเนาะ ซื่นตานอนได้ซดน้ำนี่ เออ ครับอยู่ นี่ ได้ที่อยู่ได้ทุกคน ประเภทเนื้อไก่นี่ เฮาสิปิ้งสุกหลายก็บ่ได้ เอาส่ำสำราญเนาะลุงเนาะ แม่น บัดเฮาพักลาบแล้วมันสินุ่มเนื้อมันนะ ถ้าว่าเฮาปิ้งแหมหลายนี่มันก็บ่เป็นตากินทุกคน แม่นแหละ ชิมก่อน โอ้ คักว่ะ ส้มปลาด้วยเนาะ เนื้อมันนุ่มเด้อ ส้มนำ เอาอีกคำหนึ่ง ในเรื่องนะ เรื่องเหอะอยู่ ส่ำสิกินสามคนเฮาเนาะ เออ สิจะได้หอมมากิน จัดเต็มตองอีหรอกมื้อนี้ พอได้มีเหื่อมีแฮงย่าง โอ้ มัน มา มา บัดนี้ FC ทุกคน กินข้าวเช้านำกัน มื้อนี้กินลาบไก่ขั่ว อาหารชั้นเลิศได้นี่ อยู่บ้านอยู่เมืองเฮาหาซื้อกินบ่ได้แบบนี้ เอา ลุยนายพรานลุย มื้อนี้มีสองเมนู มีทั้งต้มส้มมดแดง พอได้สูตรน้ำมัน บ่วงนี้บ่สดเนาะ มันบ่อยากคักปานใด บ่ถึงใจ มันบ่ถึงใจ โธ่ เพราะมันแซ่บมันนัว แนวนั้นบ่ โอ้ย โอ้ โหดได้เจ้า คันอยากให้ถึงใจ หันแนวนี้เด้อ ข้อยสิบอก ยกถ้วยโลด ยกถ้วยสดโลดเนาะ เออ บาดนี้ย่านนายพรานแต่ละคนนี่สิเบิ่งหน้ายากเลย จนนายว่า โอ้ บ่ได้สด ถ้าข้อยจำได้นี่เป็นครั้งที่สองเลยของชีวิตของเจ้ากินลาบไก่ขั่วนี่ แม่นบ่ แม่น กำลังเพาะเทื่อที่สอง บ่ค่อยบ่เว้าหรอก กินเลยบ่ กินเลยเนาะ อันไง เด้อบ่เพาะเด้อ เด้อบ่เพาะเด้อ บ่เพาะก็บ่เพาะแล้ว เออ เอาไหน ยุบยุบ ยุบเลยนะ เฮ็ดคำเขาใหญ่ๆ คือนายพรานลุ ไปเบิ่ง สมัครแล้วนะ เฮาสิกินยอมครับ ข้าวเฮาบ่ได้ซื้อ เอาจนมันค่ำตาตีพุ้น คำเขาโหดเนาะเจ้าเนาะ คือแต่เก่า บ่ละเอียวละคำเขาโหด เออ คือแต่เก่า เออ คักเนาะ เคยกินเหรอ เอา จ้ำแจ่วก็แนวนี้บ่เจ้า แนวนี้แหละ ตามถนัด บ่แม่นว่าสิกินแต่ในกลุ่มในทีมงาน กินอยู่เฮือนก็แนวนี้ เนาะ คันกินคำใหญ่ๆ แล้วคือจังไม่แห้งแน่ คำน้อยเฮ็ดบ่เป็น กินข้าวกินน้ำแล้ว แล้วก็อิ่มหนำสำราญคือเก่าทุกคนเอ้ย มื้อนี้กินอาหารดีเด้ อาหารแซ่บเนาะ กินข้าวแล้วก็สิคืนเมือบ้านพุ้นแหละเนาะ แต่ก่อนสิเมือบ้านก็นายพรานคิดว่าสิไปจอบเบิ่งกับดักก่อนเนาะ เพราะว่าถ้าว่าเฮาลงเมือนี่ก็หลายวันเพื่อสิได้ขึ้นมาก็บ่ได้จอบนะ แต่ว่าวิดีโอนี้ก็นายพรานก็สิปิดไว้เพียงส่ำนี้แหละเนาะ มีแต่ว่าไว้พ้อกันใหม่ในคลิปวิดีโอหน้า ก็คือคลิปกลับบ้านแล้วก็จอบกับดักทุกคน สำหรับคลิปนี้ก็ขอกล่าวคำว่าสบายดี